係啊係啊，各位聽眾，歡迎歡迎，你來阮檳榔，是人檳榔，歡迎咱今日的特別嘉賓是啊歐堅啊即每個阿龍佮阿拉伯族是新的阿拉伯族，各位歡迎歡迎來檳榔福建。 Hi，thank you，thank you。嗯，我這是歐堅的聲來，阿龍出聲啦。誒，就我唔是講咪等你叫我，我出聲。叫啦，我唔是介紹你啊嘛，當今。其實就緊張，這裡邊會等。啊，來來，我啊，這啊個阿拉伯族，咱阿妹阿阿龍咪是咱博士先生啦，阿玲阿妹阿龍，然後這阿拉伯族是我的小學同學，頂日到啲網頁吹著我真正好笑，把這個人講下一故事，你是今仔日是拜幾？今日是拜一，我拜一放啊嘛，拜一是幾號？我這塊28號，閣過幾日，明仔後日到後日到拜四，就是咱的國慶日，對。對對對。咱國慶日咧，就是今仔日，咱咧較較正經淡薄，平時是去掃地，今日較正經淡薄，咱來唱咱的國歌。國歌，OK，好好好。啊，然後當然放啊，正經正經，袂使笑啊，各位兄弟姊妹。當然若是當聽到這個節目，較欲身軀徛直直，起來徛起來。 OK，身軀徛直直啦，袂使歪。我去看的隻手若是吐出來，是我舉手煏你。OK，當今我咱放國歌啊，唱正經正經啊哈哈，你會聽到我的這個歌聲的聲啦。啊，小大聲，Negaraku tanah tumpahnya darahku, rakyat hidup bersatu dan maju, rahmat bahagia Tuhan kurniakan, Raja kita selamat bertakhta, rahmat bahagia Tuhan kurniakan, Raja kita selamat bertakhta。好了好了，感謝感謝啊！慶祝咱個可能這是咱馬來西亞今仔日慶無拜四慶祝的國慶節是咱第幾個國慶節？ 19。 49。 49對，來無趁無行，無趁無行。無趁無行啊！哇，我走好趁啥物？等陣我予你寫中國人的的的的唱歌的時間來拍手予你第一，哎毋對聲，毋對聲，哎毋是，等陣中中國人拍手啊！耶！OK，感謝感謝，來起床啦，咩？記得你是咱1957年的時，是咱獨立的日子，對毋對？對。嗯。8月31號，咱的首長名啥物名？首長？嗯？是首長啊？東姑阿杜拉曼。哦，首相哦，首相啊，首相啊，嗯，是首相咩？毋是首長咩？首相，首相。首相。首長嘅是。有人都會好見我係。是 Chief Minister 嘛？哦哦，sorry 講毋對。 Downgrade 人個。 Sorry sorry 啊，upgrade 起嚟係咩？2.0。 If 是 Chief 是首長。首相唔記得叫。嚇？啊啊！這個啊，我記得你講話較細聲淡薄，你比人較大聲淡薄哈，較細聲淡薄。了個哈，你這咱有啥物故事講咧？關係咱這個，然後等下講咧，咱咱就一特別的，因為咱甲了人曉，咱四個人佮當今啊，佮了人是到底無先無蹛馬來西亞的。所以咱有可能咱的故事。毋是毋是，我人的心，我人的心無蹛佇馬來西亞，我人的心啊蹛佇馬來西亞。塗跤入較深深啊！塗跤入較深深咯，到佇檳城位，到佇這個咱的檳城 Island 檳城位，檳島。對，檳島我有咧到檳島，有咧是這个阿歐堅你是檳城人哦？我是吉打人。哦，你吉打古，吉打古啊！會使阮歡迎阮啊，伊們是馬來西亞人。特別咱袂記講，咱袂記講過，可能咱個到底來講一个啊國慶節物件。當今咱欲歡迎咱个車，報紙的報紙的出車，車的彼个彼个彼个文章，到底咧咧就車位出來啊，就車位啊。真濟人看著就車啦，就 star 啦。The Star 啊，無報紙會看著人的這个啊節目啊，檳城福建啊，了來這邊，人的朋友會聽咯。啊，較歡迎歡迎。那當頂這頂幾个禮拜講較濟幾個是因為7月嘛，7月啊用啊這个幾个 visa 趁30日爾，咱 even though 咱是閏月啦，特別伊人無趁無趁出來呀。特別咱歡迎咱的各位檳城福建的聽眾，新的檳城福建聽眾，The Star 的車啦，帶過來真正真正真正濟新的聽眾。閣有個，閣有咧中國報本出，你知影中國報？中國報哦。啊，中國報本出，特別上一日出，中國報佮 The 車是毋是上的？是毋是上一個？我呢毋知。我毋知，我無看著。嗯，啊，The 車這个啊，伊是其中一個 editor 嗬。啊，是，哎喲，死名名，你特別去吹。我講我欲特別咧節目會講講伊名，特別我閣袂記名咩去啊。啊，是啊，你得罪人，又緊啦，又緊都歹勢歹勢。等陣我去，我較慢慢慢慢去訂。這个伊伊是這个 editor 來，就是這就大粒頭的啫，特別這就 star 的大粒頭啫，一間。然後伊共人講，伊個人看著咧，伊毋知去佗落啥物 media 的 workshop 時看著啊，伊名做王俊偉。伊 website 是王春偉 .com，伊是當我讀看伊名，伊真厲害就，伊是 The Star 的大陸人來就。然後伊聽著伊講伊去這 media 的 workshop 咧，是聽著我的 podcast，伊聽著咧是真趣味，咧伊叫彼个 reporter 來訪問我，知無？哦。啊，咱特別各位感謝王春偉，哎喲，死毋著聲。感謝。哎喲，啊，拍手拍手，感感謝咱王春偉。感謝感謝，伊是啊停，伊是伊是大粒大粒的 editor 來啊，真大粒的，到底 The Star。OK，有落大粒，有落大粒，你問你問得衰啊？看報紙講來冚來等待。冚袂著，伊是馬來西亞，冚袂著你講。伊真傻，共我 Q 斷去彼定啊！啊，感謝感謝咱王春偉，共咱帶咱坐按呢坐會聽眾過來，那個邊啊，這个啊，蝦米咯？中國報的人，感謝感謝。And then 接落去，今仔日咱欲講的就是咱的國慶咯，就是叫國慶哦。咱福建話叫咩？咱們是叫 Merdeka 啦，嗬，咱叫 Merdeka 本啦，嗬，咱無叫國慶。咱有叫國慶咩嚇？啊，博士先生。有國慶節，國慶節。無啦，阿龍的媽都無講，阿龍媽攏講 Merdeka 啊。我媽是番仔阿龍講較大聲淡薄。哦，我媽不是講 Merdeka。你咪解釋解釋，一數起後尾再經啊，咪幫助啊。這個我媽講 Merdeka Merdeka，伊袂曉變老鼠 Merdeka。啊，Merdeka，咱講 Merdeka。就是我媽講古早，伊講嚕嚕名尖的。欸，你媽是娘娘來喲？有淡薄。對對對，我媽嘛像。欸，咱白邊咧食隻娘娘。阿龍你聲無夠大聲，阿老白聲淡薄小大聲。我係我麥個回淡薄，我係我麥個回淡薄。啊，了啊，等陣咱會講這个 Merdeka Merdeka，你這個吉林啊，毋是你媽講按怎？阿龍你媽講，你媽講 Merdeka 還是講？ Merdeka，伊講 Merdeka。 Merdeka，你講啥物？嚕嚕嚕嚕不連不連尖啊？無毋是是嚕嚕嚕嚕命尖。嚕嚕對，我媽媽講，我媽不是講，我假使有刀啊！我食甲嘛你有刀，我假使有刀。你itu 欲 ambil itu botol。無啦，伊無講有的，講嚕的。啊，你 ambil itu, lu ambil itu botol pergi itu 菜店嘛 beli beli minyak. Itu kepala punya minyak. 欸，這个是你你講，你你嘛都講的，你無聽著我講的福建話，我共我印尼人講過好了。啊，你比你比去 ambil 啲 tiba mari，啊，sama itu sosi pun ambil mari。波啥物？地波啥物？天無。哦。天無啊！哦，itu pergi tu ambil itu tiba lah kasih gua。這這咱有咧，我媽嘛是就講呢，咱叫這叫咩啊？巴薩巴薩，巴薩巴薩，巴薩，巴薩巴薩啊！特別咱巴薩話，巴薩話，咱就是按呢，咱的馬來西亞的這個紅高準來講。無啊，I think 是檳城啊。紅色啊，無檳城啊，就是咱來講，咱檳城嘛是北馬來西亞本啊。咦，咱馬來西亞，馬來西亞佮檳城嘛差毋多像，馬來西檳城毋是講馬來西亞南邊咩？我是講啊，到檳城啊，檳城佮吉打本啊，咱吉打語嘛，咱就袂講馬來西亞嘛。吉打語，我感覺吉打人袂曉咯。吉打人無愛講咩？吉打人無愛咩？我講緊啊，吉吉會曉講河南話。哦。所以英學嘅話有河南字嘛？就講我毋知 good 有一個 good 嘅字。哈哈，對對對。啊，對對對對，你講得對。這檳城嘛無講 good，無檳城無嘅。有啊，我家己人講 good 誒。有有，我表姊本講 good 嘅。伊個打來嘅。哦，可能啊，可能。毋是，我伊個打來是。毋是啦，我表姊出世個隻隻客隻個大漢，不是佇檳城島的位個咯。有時我見你差毋多欲斷啊啦，我梗無鐳呢，當今我出腦殼開。是啊，但是斷開啊，較尾斷去啊，就說啊，較尾咱學見成講成無可能斷去。我見你後面夾欲共我講哦，這關係咱的。哦，國慶啊，國慶，我是愛講 share 講，我古幫國慶咗。啊，斷去啊，死斷去了哦！哎呦呀 shit！我有影我空殼了，當今春。當然我可以保留性，我保留性，我當然暫時停者啦，去保留者啊。無好勢咯，頂到這實斷去。OK，我當去保留。等陣啊，等陣。哎呀，我叫你快出聲你個啊！OK，當佢出聲啦，會使就去講，我當我累了去啊，你就去講。我是想講，講到馬來加時嘛是我的經驗，講去種老雲走咯。啊咩咩咩？ run 嗰種物件，馬來加 run 啊，去走啊。哈哈。老雲走咁咯，是嗰種 experience 咯。我毋知各位有這種的經驗咯。啊，無講我聽按怎走。差不多逐日要去走咯。你毋是用諾基卡走呢咩？你個按怎走用手走啊？啊，無啦，我是感覺彼種的氣氛啊，那種氣氛，彼種的 atmosphere 真袂歹哦。係講，毋種特別愛去。你是到吉打佗來走？我到我阿羅沙人嘛。我到阿羅沙來走啦。啊，然後我走，特別你有的，這種我感覺真正對到人真好，會是叫人會出來特別。啊，咁了無像咱宗教，無像。吉林啊，還啊。無像無像勁啊，還啊。斯拉尼阿摩吉林啊，是來個啦。對哦，因為有人你無 organize 這種的活動activity 啊，活動啊，人你人袂想要出來嘛對，我甚至嘛是一個 holiday 呢。啊對，到處睏。然後，嗯，我是感覺真好啦，然後咱袂歹嘛啦，但到是予我真正講難忘咯，就是講共我走到半死嘛。啊，你袂記？我做咗半死袂記咯。哦。然後講咯，嗯。了了了了，你按呢走了，特別你有一年我跋倒過哦。啊，跋倒是無，我豆豆我嗰時隨福氣啊，會走了。哦，哦。按怎樣阿龍樣個佇哦，樣佇慢慢聽你講下。聽著聽著。哦，聽著哈。聽著吼。哦。了了你會哈，了講過。我是講，我終於來到英國了，就無這機會啊。無這機會，較少念吼。你就你就自己走的嘛？你走走的。你家己一人走？家己一人走，然後到英國來食咗我痟的，當佢報名三個自己走的。頂日攏看到報紙一個啊啊，彼個毋知是佗落的車出來吼，伊個彼個啊，一個人誒 Mercedes 位插真正濟支，真正幾支國旗攏看著。啊？無看著啊？The 車人去 the 車 .com.my 看，the star.com.my。我買這個伊個網頁真正複雜的啊，我看到我。你嘛按呢講啦，人支持人的報紙。我支持講話日報誒。講話日報不好玫瑰啊啦。我等陣先講講話。No，我特特只看講話嘅。我看著著車，特別我看我甲關係到著車到這，因為我細漢甲大漢時看著車嘛，我無佇等人不做人厝。哦，你是紅毛西咧？毋是紅毛西嚟，我是唐人西，特別紅毛讀紅毛不做係唐人西。哦，OK。我是因為我爸是讀紅毛冊嘛，我爸讀紅毛冊了，我是我爸表讀唐人字嘛，所以咪是特別訂紅毛不做咯。我訂紅毛不做啊，哦。嗯，了個個。攏攏是按怎慶祝咧，就 Merdeka，Merdeka。欸，等陣我問你隻先，我之前你講你講是講了未？但是你無講了，個接去講啊，你我被冚你。喂，你梗係攰了咯，你梗係攰了，你應該你去馬仔馬開咩去買80萬咱買是。我是買啲我時候每個人看我啲是攏按怎 celebrate 到達到 Merdeka，because 我感覺是假設人來講是一個 holiday 嘛對。啊。無講啥物特別啦，我毋知啦，有人會感覺你講是一個，伊那隻特別日子，特別我感覺，然後無 organize 按樣的這 activity 來講咧，就無咩做本嘛對，你教會較做咩？係咯，毋知。去咧拍拍咧拍別人咪佇家邊，但早起開電視機看咯，開電視機看，操兵啊操兵，操兵，操兵啊你啊，對啊。我你當今問啊，嚇？我叫伊人答啦，特別我冚你啦，你把你把這是你個收聽，哎你，是你，反正是你個收聽。 OK，我只攰你就，欸，我知，你若是去落，你去聽你 Skype 啊，各位聽眾啊，若是你欲做阮嘉賓咧，第好攏是去揣 Skype，你若是講你是叫我欲拍你拍電話，你你的除非你才𠢕講，除非你才𠢕講，像我逐擺硬硬拍到你，予伊，你有告訴講數，但是你不無𠢕講，我一頭斷予你去啊！你是我真感謝你參加我來節目哈。別別別別別別只是如果有歡喜大家哈有 Skype 嘅時間共我講啊哈。欸，我共你講，OK，我我共你講，OK， OK，拜，拜，大家 Happy Merdeka，Happy Merdeka，靠咩？OK，拜，係啦，個就住會參加，我毋知。莫及笑啦。 OK，莫及笑會參人講啊。伊講都未啊未，伊未買。伊伊袂啊，等陣你叫伊呢。哦，OK，我加莫及笑哈。莫及笑是得買。這個古靈古靈精講未來個無來，一個一個福建面講未來個破病講。但係咧，咧邊啲人有放狗放飛機嘅。係啦，人放飛機哦，放飛道路就去，殺直接浸裏頭斷。啊，來啊，莫及笑來啊，嚇。啊，我到這邊。啊，莫及笑，這你到底後尾落，你是按呢回？等陣哈。啊，來看我哈，來看我。我會聽到我聲，你戴 headphone。到這邊啊，聽到。聽到啦，明啊，明啊。來，咱當然咱學叫啊，這個講阿拉伯族先，佮阿拉伯族佮咱講咱伊故事先。阿拉伯族這幾年咧都無蝦米蹛佇馬來西亞了啦。But 佇last time 我蹛佇上海彼邊，上海上海有一個 Malaysian club，我人有慶祝的，我有慶祝的。慶祝。真正老做的咯，佮有成六七百人哦，彼個 dinner。然後我但係真正無閒的，上到上到今年慶祝慶祝。啊，今年是佇這禮拜六，啊，就是今日咯，就是今日咯。啊，等陣嘛莫及時會去參加了，OK，等，OK，我講舊年的啦哈，舊年的時咧，我人成日成日是拜六慶祝係嘛，我人拜四就真正無閒了，actually 是一過節前我人就真正無閒了，因為我人欲揣人買 ticket，然後我人閣欲揣人逼人買啊，逼人。無我人無逼的，我人真正好往保羅索伊爾。啊，保羅索。買 ticket 咧去去買 ticket 去。伊若莫買，伊若莫買咧，哈，伊就著了，伊攏車都毋知啥物事咯。哎喲，是，蓋蓋好了，蓋好了，配合配合。了，了後我人無閒咯，人煞落來，我就欲印 ticket 咯，印 ticket 了，我閣欲印彼個 menu program sheet 按呢款咯，成節目哦，我人還直接有啥物節目，這物件，個了毋是人 sponsor，我人免寄鐳出來的。啊，你你這你 sponsor 人啊，直接欲 sponsor 我去啊，較欲寄 email 啊，online@gmail.com。按呢你就欲報羅數咯。我就欲請一個，就欲直直去報羅數咯。就欲請一個厲害的咧公關來共我做啊，你工課。唔要緊，我人捌你講你做掉了，我看到人就叫人接你 website，看到人就叫人接你感謝感謝，會啊。你一紅爾嗬，彼个人會 automatic 來揣你啊，你免了力的，較好。有幾若人揣我，特別看到伊彼个物件改袂，但係是佇 email，我講你毋通 email 我，彼个物件咧，我交寄咧，佢硬硬佇 email 我，你知我講是主，但是你接掉聽，就是你毋通 email 我，立你啊，嚇我講出來規世界人聽你名名，共人叫，共人 email 你就知。OK，接你講，了你揣人報校了，了你報啥物校做啥物鬼？報校我人 lucky draw 啦。哦，了攏毋是去食咩？馬來西亞人，馬來西亞人就是去食嘛。有了我人較濟咧，我人較濟咧，我人食咧是佇彼个上加咧啦，彼个酒店彼邊食的。哦，哇，你厲害啊！按呢好料。啊，但是我共你講，彼个酒店真正無好的。係，tap tap tap，好，真正好的。食甲了後，身家奪人的。哦。伊無愛請我人馬來西亞人做工。哦。我一定伊未必是馬來西亞人的，但伊全車車身家奪人的。哦哦哦，問講人的名出來咧就衰，身家裡奪啦。你無變咯，我不是人家己國家的酒店嘛，對，你欲支持支持者嘛。啊，支持支持。啊，順便是。毋是換名了咩？無換無換，問講問講實際一下，講實際就必須是夠立啦。看你那邊咧學近對去，入邊嘅去去上個嚟嘟嚟做嘅事就掉立。了了了時我人揣伊咧，另外一個原因不是講白白是馬來西亞人，你會使予我人 discount 我人嘛。啊，馬來西亞 discount discount 不無好咯，所以我看伊閣一節是去攏車咯。了，比較毒啦。了我人 present 真正豐富的，你知我人有正，才講我有600個 guest，我盡你講啥物豐富？有的人阿莫菜人袂曉聽。我袂曉講，我做食巴扎。無，你講你學人的，這个伊伊個伊個伊個這伊個伊個獎係真正大份的。無，我人毋是大份，我人是 make sure 嗬。我人係希望我人逐逐个人客來嗬，不有一个物件行對去的。所以說我有600個人客嗬，我人盡量做到600個。攏按呢濟人的啊？攏按呢濟馬來西亞人啊？真正濟，actually 毋止600人，咧為馬來西亞人真正你知影誠難死的，加極款的，莫參我人啊種的。哦，莫進莫進彼个莫進做馬來西亞人啦，哈。毋是莫進，你感覺 Malaysian club 較低較低淡薄，猶欲較懸的，猶較懸的，猶去參彼个生理人啊，叫咩 Maychamp 按呢款的。哦。彼个 membership 成千箍啊！哦。這个 membership 200箍一世人的啊！欸，咱若是人欲參加咧，人到到到佇中國欲參加的時，你會你有啥物 website 有人講，共人講啊？我毋知，我袂記 website 有。啊，這這个咧，莫夾小知。莫夾小，莫夾小，你知影莫夾小。我知，會使講我的 website 名。欸欸。你若是你人，若是伊人愛，伊人無買來講，咱不要緊，會使講。 maproc.org 嘛，係啥是？毋知是啊，啥事啊，啥事啊 ？maproc.org。 OK。馬 blog 馬 blog maproc.com 啊，去馬 dot org 啦，dot org dot com 啦，dot org dot dot org 啊，sorry sorry，歹勢歹勢。去馬博，哎，你去彼馬博去做馬 blog。啊，來，閣再講一道是 www.maproc.org，用用入去，用用入去支持支持者哈。支持啦，支持啦。 Sorry，用用入去支持支持者。支持。莫笑啊！我面啊，我頭一擺你衰啊，你做我歹勢，我面紅啊啦。阿拉擺做，不要緊，阿拉擺做袂紅的，阿拉擺做，阿拉擺做紅色咯。了啊，了阿龍咧，阿龍講啥物物件講啊？我無咩特別物件，因為古早過過過國慶的時，本是。大聲有無講啊？本是留佇厝等 Petronas 廣告呢。哦，咩事咧？應該好看咯。哦，Petronas 廣告好看咧？拜託嘟，拜託嘟。 Petronas 廣告真 super 好料，嘟真好料的。嗯，真正好料的，伊伊伊講我覺得做了真正感動的。哦，伊啲頂這你叫我是毋是拜託嘟的？我叫你做一个。你叫我一个樣，一個番仔佇講話，佮一個唐人講話，唐人講廣府話咧，番仔講番仔話，欸，兩人若講若講呢咯。啊是咯。啊，毋知攏看，欸，這是今年的是舊年的？無是你隻久啦，這一講就九幾年嘅。哦，伊講19頭有電嘅時看到嘅，就是。今年今年我講嘛較上就冇啦，今年是講伊個歌去去去去獵戶嘅嘛。了。未未必都無看過啦。你講下，你講應用下。特別今年我就奇怪，但當年不是阿無話講，今年用番話講咩？哦，今年用番話講啊！你講我聽看伊安怎啦？伊伊。伊是講，伊是講，伊伊是講，伊是一個甘榜來的，係咯，伊的歌，伊的規個口不是兩份的來源，甘榜的來源來。係咯，伊伊查某囡仔咧，伊就伊就伊就驚伊的歌講會予人無理，就因為伊人彼邊有誠濟人成日講無無物熟伊的歌，伊個伊歌才𠢕，伊歌兩份，知毋知？伊知講按怎縛網啦，按怎伊知誠濟 technique 誠濟技術的物件，伊會曉個了就。所以伊驚講甘榜內面有幾若個咧三生囝，可能會無理伊就。係啦，驚尾有一日係咯拍雷光，係咯伊直出去開始。佢就講：哎呀，等我 sound effect 得咯，等我 sound effect 吹看有啊。係咯。哎呀，吹無？無，sorry，就會講。不要緊，不要緊，我共你，我共你翕你等者，咕隆咕隆。係咯，咪就係咧嗬，伊哥出去外口咧嗬，坐船坐一頂船對來點聲咧嗬，伊伊時間你幾日嚟上升，白白坐上一頂船，伊就特別是講樣樣是 already 已經變好朋友，伊就我毋知伊講咩文 anyway。哦，咱咧落大雨啦，咧。啊哈哈哈！欸，你愛看人 internet 看。伊那是毋是講患難見真情？哈哈哈哈哈哈！哦，意思就是講，你出出，啊，這講，你無無好的事發生的時候，你就會正式看著就是你真真正關關心你的人遐。對啦。嗯，OK，感謝感謝啊。欸，actually 就上個就上個我人上個我人佇中國慶祝這個這個 Merdeka，你看喏，我人一到這個日子爾，你就會看著真正濟朋友出來啊，彼人真正熱心按呢出來鬥跤手的，無像個有的人啊坐佇厝等人 SMS 看愛去莫去，愛去莫去。這是直接，這是直接先是莫夾笑呀！莫夾笑到你頭尾都出啦，咪你曉講話解釋者。無啦，我可能可能害著著一支大機啊！啥物大機？啥物講啊大講啊？啊頭頭頭一條的吼，毋知喊人介紹我，叫我入馬 blog 去吼，去荷蘭，你知？去馬來西亞啦，毋是荷蘭。欸，去荷蘭。欸，梅梅事嘛，你接得無爽咩？真正爽嘛，你無感覺著咩？你講我小大聲淡薄仔就擺做。是，毋是爽無爽的事咯，就係是。欸，這隨時我做本啊！隨時我做。你你無四百無聊啊！四百無聊，無物件做嘛哈，嘛是去鬥跤手啊。攏平常時是做咩嘛？不落嚇？嘛不落做咩鬼？馬不講人講人派話。這叫買夾，按呢濟啦。你你佇馬不落，你捌誠濟朋友的。嚇對對對啦，按呢地爽咧咯。你 group group 有活人，你看你幾幾若人，幾若人彼聯盟起來嗬，啊連起來了，活一人。啊，莫參伊哦，嚇，莫參伊哦，伊無好，我人就莫共伊好咯，你看咯。欸，攏是當然是到底欲介紹馬不落，還是買買工具馬不落？無無無，這是叫做是啊 unbiased opinion。哦，啊，再講啊，博士先生教者。無無偏心的的意見。無偏心的意見，無偏心的意見。對對對，阿龍，就就講愛哥個，按怎我聽著愛哥的？無啦，sorry，我逐擺彼个阿龍啊，send 彼个 Petronas 予我看了，我開著可能才有愛哥去呢喲。無解無我個，你用邊看嘛？欸，等陣講，咱講較濟講彼馬來西亞的物件啦，instead of 講個白色的，啲啊，你人會記頂頭講歷史淡薄物件。嗯。歷史，咱是幾，咱是幾年，咱獨立嘛是七1957年對無？對。1957年過了獨立了時是，咱有幾个州？九個。 13个。 14个。 14个，十四个，十四个。你啦，新加坡嘟啊！新加嘟啦，新加坡嘟，新加嘟。無嘛，我是講新加坡嘟成毛嘛，欲共咱拆開嘛。新加嘟啦，新加嘟。咱咱講嘟是咪可能知講是啥物物件嘛？你個新加坡嘟，佢講出來嘅了。你等陣，你等陣，咱講清楚者，是新加坡欲共人拆開，抑是人拆新加坡出來？係咧，有新可能。加坡新加坡欲共咱拆開。毋是，我會記是人拆新加坡出來的。因為伊伊就是知講伊欲共伊爭彼个位嘛，你嘛講拆一个細地予伊用咯，你伊家己佔大地還主嘛，知無？欸，特別若是咱新加坡的聽眾啊，這煞袂使頭面喏吼嘛，這是事實來的。事實要緊接受的。哈哈，特別新加坡，咱啊，咱有只有人到新加坡的人聽吼。應該是有的。是你新加坡的人聽，較咩咧？較咩去，較咩去我的節目會罵我。欸，你你你你你著欲暫時冚下隔類 forum for 兩兩個字，冚下隔兩個字。無方便可能錯。你物件免驚免驚，一定一定都會來這驚輸的嘛。係咯，一定都會嘟嚕的，共你講。別人講嘛。係咯。哦。我共你講啊，你講著一句話呢，一十句來啊，暫時你也會我咧衰啦，人一一个新加坡，我幾日新加坡稅款，新加坡的稅款，咱都袂使講，共咱人稅款，馬來西亞稅款嘛有，欲去你馬不落買去的嘛是有。欸，毋是，我共你講，我一个朋友是新加坡，新加坡來，你知伊一頭承認的，好，我就是按呢驚輸，我就是按呢驚死的啊，就是嘛，我人是按呢个人啊嘛。係啦，特別毋是袂使講甲了，是一支一支劍殺死个咱人咧，袂使人特別。是啦，不好人啦，對，本來不好人啊，是講我運較低，我拄無著過。啊，七個鬼啊，袂緊七個鬼啊。到佇這世界，到佇世界好人無濟。啊，是哦是哦，歹人一世界啊，好人無濟，歹人一世界。啊，你著欲交歹，你才會會生活落來嘛，對啊，無艱苦生活吧，你按呢款的社會。也都斬人啊！係咯，你出去等陣一支手無治氣啊咯，無等陣一个魚仔無治氣呢。了了，咱做馬來西亞人，攏有有感覺著，啥人出門的時啊，看馬來西亞人人按怎想咧？較濟是。哦，人較濟人毋知講。講的咯。得咯。講的。人講是哈，啥物馬來西亞，啥物鬼，佗落位來？我講聽。啊對，我頂當來美國時，你講三八啦，你講三八啦，你嗰隻你講一上我人三八，伊家己講三八。我一个美國的，我一个美國的朋友啦，毋是朋友啦，我的 classmate 啦，上班的啦，伊都細漢過來，伊毋是佮咱人本身來講的啦，是講伊細漢過，毋知19歲20歲，可能嘛。了無你個實了忘去我 class 上上的時，伊講啊，欸，你佗佗落來啊，伊講馬來西亞講吼，啥物物件佗落，馬來西亞佗落，講吼新加我新加坡彼邊，新加坡較濟人知咯，新加坡。欸，伊講啊，哦，對我嘛我去過新加坡，啥物，我講馬來西亞人，啥物講講講，伊講你是毋是佇佇髒的伊個伊個問我？我講有有有，我無按呢款的。我講無啦，我講你你捌出過啥物國？伊講。無，我毋捌出過，我都毋捌出過，我只我就是佇佇這州內面，就是佇佇這州，我毋捌出過彼州本你知影？我講就是你目睭捌捌捌看啊，袂遠過啦。我若是大學邊啊，山頂的，佇佇山，佇佇山頂面會來到美國讀冊啊，就是比你較好了個，你就家己的州都毋捌出過，你知無？了甲三八了，我垃圾，這一人三八通呢。特別欸，是是就是講咱佇佇髒位，應該毋是干焦美國人問過我，就是講香港啊。無，香港是有一本冊，有一本冊寫講我人佇佇髒頂面的。啊，有可能有可能。彼是彼是 movie 不抓來嗎？頂到是啦，佇佇彼个彼个彼个啊，咱的柳枝嗬，一佢啲放出來效應，就是放啥物 long house 啦，無放烏人班的效應啦，無放彼个。彼个人無穿衫啦，卡達山無穿衫咩啊？特別咪是包的啊，都。特別咪是想咱特別，咱特特別特別保留咱的馬來西亞風俗淡薄吼。阿龍尤其是，咱咱做啥？咱的，咱當今咱講咱馬來西亞無相的物件啥物？咱是咱做唐人的，咱趁做唐人，甲了啦頭唐唐人頭毛落甲去跤底著。連咱愛講，咱個規身軀，佮咱毋是唐人。如果真濟外國的，真濟你講上對就好，唐人也袂使有唐人名，印尼唐人袂使有唐人名對無？咱到馬來西亞，閣有通用咱唐人名，咱閣通對咱的唐人風俗，咱通發揚光觀音佛祖嘛？啊，你去觀音媽 .com，阮使去燒咧符來食。攏捌去過觀音媽 .com？啊，無啦，我免去的啦，我我無你捌觀光，我免去的，應叫觀光開。伊觀光無用，伊觀是水管的管來。哦，我那我對，特別共我講了。對，了了個我是講咱垃圾人的，咱馬來西亞做唐人，毋是講逐逐項物件攏好啦，你知影？咱咱咱特著無差不多蝦米國家本好啦，美國又好，英國啊、倫敦啊、啊荷蘭啊，蝦米個頭國本好呀，但就是有無好嘅物件，本來有好，但是有歹嘅。特別，若是講咱做到底馬來西亞做唐人是算算真正好啊啦，咱通家己做咱家己物件，咱講咱家己嘅話，咱講咱家己檳城福建，咱檳城福建真特別嘅嘛，咱嘅南啊北方嘅福建，參參都無咧番仔字入去嘛，對無？欸，等我考亂看，差唔多咱點時會到啊？考亂看啊，阿龍講一句參著番仔嘅福建話，上話講出。講一句參番仔話。一句啦，一個字啦，一個字。講咱咱蝦米話，咱檳城福建是用著番仔影響著嘅話。什麼我唔是講嘅咩？啊，那都是當然講啦，一人講一個。嗰隻講出啲係一句咩？唔係，你講話啊？這個就是講聲，若是想袂著，係你講聲啊，就是講聲啊，阿立擺講聲。你俾我講咩？什麼係一句？欸，我想啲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 。啊，講講。你講，你講，你講。你是講講，哇！邊啲唔叫好食咯，好食甲三擺兩支俾土東嘢。嚇？三擺啊，三擺啊。三擺。三擺啦嚇，對對，搞。哦。啊，去強一聲，就是講厲害啊！講過了是啊，這個一句咧，話咩聲？來去吧，去車店仔買落地咯，落地。了一句，後尾隨一句去 internet，一句去 internet 抄笑。冇啦，咪是咧，你啊，你你貓你貓馬跟係咪？唔是講嘅呢，唔是講嘅呢，人講啥？你欲去菜店仔買落地。班古班古班古。啊對，班古對。啊，我知啦知啦。了啊，這個買夾小，買夾小小對。我小誒小，一直到點魚，一直到買夾小。一記。笑未掉啊！我小我小姐還沒啷啷聲啷聲。阿龍就一個小掉。啊，我厝頭前迄一個萬山，到底往喺甘榜內邊。甘榜下掉。食食一間菜頭仔，欸，菜頭仔邊落地是買白板菇。欸，唔是萬山啊，人講巴剎本有人。巴剎巴剎巴剎。啊，巴剎嘛是閣一個咯。嗯。阿龍，你有點小聲啊。哦，是啊是啊。了了啊，閣有閣有蝦米閣想著哦，買夾小想著未？啊啊！你煮牛奶時，啊牛奶對。了煮牛奶時去舉咧 sendok 來崁。舉 sendok 來崁，了無啊？你你大餐愛到拄米拄米。啊對，拄米對。蝦米是拄米？我袂曉聽。拄米嘛是舉油呢，炒叫拄米啦。拄米是番仔話來啊？拄米啦，拄米啊。哦。你八點分了都，跟我差唔多。啊，你無聽著我番仔話夠啊夠鐵無夠鎖匙。啊，你個阿咪個？你你在你大餐啊袂炒的時，也去吉林吉林。啊對，吉林對，對吉林對。啊，莫夾小講出來，個了是煮食的物件啦。你想食還是想馬來西亞 food 啊？我係講你這樣，你莫逼我煮林路啊！搞搞搞搞搞搞！我講有煮米煮米。啊，我煮米你較知啊。阿拉伯還沒食，煮米咯。啊對對，阿拉伯還沒食。你無講是著煮米了，阿拉伯做哈，那是閣閣蝦米個搞咯，這個莫夾小，真正搞搞是夾小哦。喏，所以特別係家己名莫夾小，莫叫家己袂使夾小呢。嗯，了閣有一句啊，閣阿龍想袂著，阿龍你毋是遮𠢕呀？啊，有我喇沙家己無按呢個。啊，你喇沙啦，你喇沙無𠢕來講，就去樓頂為張一啊，共大拉七千箍。啊，對對對。了了加講咩個啊？啊，就袂記欸，各位聽眾，若是講人想著啥物番仔話，到底咱福建話講的，你就去我人的網頁，檳城福建 .com，頂這時啊，7月時取消去啊，入幾啊，我 website 直直走去落去會底，當今無啊，當今當今無啊，7月過啊好了，了啊，你人就過去我人檳城福建的網頁，為這個是麥迪加的戲咯，你去這第幾出來袂記啊，當今是 next show 是 right now 是第幾啊？啊，56。 50幾、53係啊，I mean 頂到時是54，這是第55出啦。啊，第55出的時，攏過去我的網頁位，其實看有啥物，攏講下蘭的哦，莫煩惱啊，就莫下海蘭，I mean。喂，海蘭是東南字啊？是？無啦，笑啊！你莫無呢下蘭啊？你講無呢下蘭？海蘭是東南字啊？海蘭是番仔字咧？番仔字啦，海蘭。海南是檳榔字嚟。番仔字哎。海南是檳榔字嚟。係咪字都講啊？你講係咪字都講話？韓國字啊？海軟字嚟。有呢款嘅字咩？海軟。我當你台灣都看。哎喲，免攏白白去去剪，攏去剪過，攏去阮教免去剪過。然後閣有閣啥物字個咧？袂俗咯，袂俗，俗咪是番仔話來嚇。係咯，袂俗袂俗。欸，有隻物件欲共人講咧，吼，咱就就就用的沙文吼，沙文佇福啊對，Portuguese 是福建話，伊是福建話來煞。I mean，伊是番仔話，tapi 當今福建人、中國啊、台灣的，倒落位的福建人本是叫沙文的，啊對，番仔話傳入來的。反正 actually 番仔話是影響是 original 是sabon 是彼個嗬。欸，沙文毋是叫做肥皂咩？嚇嚇叫咩？肥皂嗎？肥皂。亂亂講嘅真係。咪咪咪菇皂。咪菇皂啊，不要咪菇。欸，無閣有閣有彼个鐳鐳頂到攏是感覺對對對，無鐳哈。哦，無佇廈門遐，伊毋是叫幾鐳的。哦，叫做較少，tapi 講講有人個濟無鐳。一會曉聽幾鐳本的。有有的，欸欸，大佇彼個，我南邊的海邊的人會曉聽。無無，我頂到大佇廈門啊去伊个巴剎的時候，伊毋是講幾鐳，伊我著車驚，伊講幾鐳的時。係啦，鐳是講是對的嗬。是啦，你聽毋對啊啦，人講幾年。無啦，我欲去買菜，共我講幾年做咩？彼个菜菜幾年咧？愛共我講。毋是啊，年啊，彼個幾年毋是幾鐳啊！我住佇廈門啦，阿姊，我住廈門咗。我不是住廈門頂頭。哈，伊講幾年毋是講幾鐳，特別人曉聽。是。哇，厲害！咱你們講咱馬來西亞影響真大嗬。無啦，你看予阿龍，予阿龍冚去啊！伊講無管咱馬來西亞啊。好啦，幾年去啊，分鐘年去啊。了，閣啥物個閣想著，閣我啊，我啱想袂起，但我第厲害就是咧學了伊這個啊，我及小真咧教講。嗯，幾講？那 macam macam 啊，哈！ macam，搞搞搞，搞搞搞，個 macam macam 嘅物件個了，搞咯，你搞你去到 internet 度揣。欸，蛇卜蛇卜有哦。啊，有蛇卜，欸，頂次是人問我到底人三幫個三幫。嚇三幫咯，欸，咱去這落蘭丹的位嗬，落蘭丹的內面，落蘭丹是咱 forum 啦，咱落蘭丹內面有頂次有一人講幫西幫西無坐某的意思是啥物啦？講幫西無坐某，攏知攏捌聽過幫西無坐某。毋捌。幫西無坐某，我垃圾啦，攏各位聽眾，若是就是人知的人咧，共我講，我是垃圾的啦。幫西無坐某，就是講做了物件無抾手尾，叫做幫西無坐某。你幫西是坐某，攏知坐某啥物哦？毋知。坐某毋是舉水啊，洗跤喙叫坐某啦。是咩？我毋捌聽過，啊，頂次是較娘娘話啦，我共啥？是咯。啊啊啊啊！這個莫夾小，你捌聽過哦？毋捌聽過喎。坐某啊，頂次人問我講坐某是啥物物件，我講坐某，逐擺我有講嘅細漢佮大漢講坐某就是洗跤喙咯，舉水洗跤喙。哦，這我都毋知哦，毋捌聽過喎。這講娘娘話來嘛？有可能是娘娘話來，有可能。我媽是娘娘啦，我媽是娘娘。 confirm 者，confirm 者。嗯，若是去阮網頁共阮講者，洗看，一擺跳過幫幫西，毋是講，毋是幫西就是聽過啦，一擺跳過坐某這個話，這個字，我厝人是直都聽過啦，細漢佮大漢講坐某的。你喊不打是豬，我攏捌不打是豬。細漢時。有有有，白白白白。哈，不打是豬，我白白啊種的。啊。有有，我不打，我不打。佢覺得咯，佢覺得。啊，對對。貴兵家。貴甲白，貴甲白。貴大冧。這個物件就唔知啊。這個物件，嗰粒是對哦，你知道物啊？欸，夠啦，咱落過啊啦，嗰咱無夠，咱講啥物物件講哦，猶未冚了咧，節目是啥物物件講？無咯，毋得講，無啦，應該講嗬，so far 檳城嗬，啊，慶祝過幾道毋得講。啊，我毋知喎，你知咩？啥個是啥個是挪刀啊？啥個是挪刀？哦，你是講來咱來咱的檳城的位慶祝啦？哈，白攏話，毋捌咩？捌咩？捌啦，捌啦，捌啦。到底彼個 KDU 彼邊，KD 嘟彼邊，到底看哪格無無無無無，KDU 彼邊是檳城家己慶祝的，這這一道是啊全國來檳城。全國來是去佗落佗落，去到佗咧？大橋大啊 USM 門口彼邊。哦。嗯。比我毋知幾道，so far 我去你小大聲了，你小大聲。阿拉擺做，那講那起起爽，那講那起爽係哪大聲？我把你中意聽。阿拉擺做起風啊，就是。欸，感謝阿龍啊，咱夠啊啦，咱有啥物件講阿龍有啥物補充補充？我係補充希望講馬來西亞過19歲啦。講較大聲淡薄咯。喂，大聲講，OK，希望講過了19歲，咱人會做較好淡薄，進步。對人較公平淡薄，係了所在會叫較清氣淡薄，人較乖較聽話淡薄。把這個好淡薄。啊，莫咧一人一時間走了再去搶人物件。我希望講這個問題若是會解決的話咧，馬來西亞應該是真袂歹所在。嗯，OK，你聲都無細聲咯。了了個就這個。伊驚學政府派，所以講嘅。無，按呢 sentimental 物件特別較較細聲講的嘛，這這個較我講死我不要講啊。啊，OK OK，了較感動的物件。啊，了個就這這阿拉擺做我物件講。阿拉擺做。我無。無哈，OK 了啊，這個麥幫麥幫麥及笑麥幫晒我叫。麥及笑物件講哦。毋知喎，一誠誠久無無佇馬來西亞了，無蝦米無蝦米感覺，去你知哦。哇，特別對起啊！欸，大媽，你知這不是無感覺哦？因為咱個咱咱當然冚市啊，咱看你冚咱的節目是咱閣唱過一擺。哦喏，好喏，對對對，我知這邊屬於無感覺，是咯是咯。你當然聽咱國國歌了，然後你聽過，你就你就無相的感覺了，就叫咱來聽。啊是你講蝦米啦啦啦句啊？哈，跳這。跳下跳下，哎，這別放誒！天公啊，這別放下掉哈。Negaraku 跳大那都把各位車滴滴那拉古，你唱到落去，Oops。Bersatu dan maju. 欸，老行起來哦，行起來哦，立正立正。 Rahmat ya Tuhan kurniakan Raja kita selamat bertata. Rahmat bahagia Tuhan kurniakan Raja kita selamat bertakhta。感謝感謝各位聽眾收收聽，咱下禮拜再見。感謝咱的特別嘉賓阿龍，每個阿龍佮阿拉擺做，佮麥及笑。感謝下禮拜再見。哎呦，死無夠大聲。